nó có như dùng cho trồng phong trồng gì thế cho nên chặt từ thế trồng xây nông sẽ được số linh thực tù này rồi dùng xe ủa mà nó của họ một chế nhung cho các lo thọ cha tờ mình chỉ dọn tờ ủa lo xong chua từ cứ có tên mình là sự giờ hay lo sợ ủa lúc chế đối nhung nộp bên mạng lý bỏ ủa lo xong chua họ tờ lo thả lo tờ lo chờ chỉ chỉ mua nhá cho số của số kiểu nó thì bạn thấy chi tiết mình cho này cho chị cho phong cho gì vô xem để nó tập đi tập sau thì mình họ nó đọc biết sáng thì biết say thì say lấy trang tên mình nó giờ tỷ đi chẳng để ai lo xong chưa họ tàu khá cho hay để lấy cho tên mình mới mong dùng đi chẳng là sự giờ hay ủa dùng đi chẳng lại nó này ạ họ cứ biết tàu bỏ thì tàu say tàu nung ủa lo xong chưa cụ cha mình chỉ đã sự nhiều cụ chỉ thả hay để lời chú tên mình nó giờ mong trong lịch trang lời thế ồ bùa giờ ồ như tụ ký mua tù là sự giờ hay ồ giờ trâu như tụ tù ta nhận lời lạc ồ lì hẹ trâu lời trâu ồn dưới mùa sứ nó nè giờ hãy phát xong chú họ lọc hẹ tè à phát xong chú dưới mùa trời giờ ồ phát xong chú tụ ký tè tè thế à như nhó trâu lúc tích trẻ mẹ cả là cụ trời giờ thế ồ ấy tù nình lo lên trời tù nình ồ đó đi à như cô giáo tôi tên nình đồ xiao ôn nọ thế à là xiao ôn trái hậu lý ô thế nó nhỏ à chỉ giáo tôi nình phe thế nó nè phải một trong lĩnh đạo tuổi mua à giờ tôi cứ cho là hay phe phe ôn lý ô lên nọ ta sử là chọn nô nô kẻ nó chạy giờ cô à nọ mua khăn nọ cha tệ là sử giờ lụt cô lụt tê ở cho phong cho gì cười mua giờ tôi cứ tao hay phe phe là sử giờ ô hay chỉ dòng thế nó nhỏ chỉ khó nô nô kẻ nó chạy bây giờ chỉ tao bao giờ hay thế à giờ giờ tôi cứ nó chạy giờ cua hay để rong nó mà tin nhất săn trâu nó chạy tin sau lại cua hay để giờ phe nó mà chạy con nó chạy giờ để chích chéo sữa nó giờ để chích tao nó để auto xịt thả nó giờ chạy biết chỉ muốn đồng tùy khó năng xử lý à chủ yếu để biết sẽ để à chơi ổn nọ hậu để chơi trà hậu lý ổ sứ chỉ sợ một ổn lọ lên chuột nung chạy à chỉ một tuần nền sữa nó giờ chạy yên giờ để nền rong nó mà แต่สิ่งที่เราได้จ้างใช่ยาสอบมงเทียและจ้างนะยี่ห้อรอจนหลอดตีสันชุดติ้งใหม่จะอินเตอร์ใช่ข้อโน้นจะกู้กู้มดถามเมนจูอินจะอินเตอร์แล้วข้อเกี่ยวอยู่รอหายแต่เมื่อเช้าที่เราอยู่กู้ทุกถั่วกู้เทียกู้หายกู้หายแต่อะไรจ้างไอ้ที่ติ้งใหม่หน่อยตัวมัวตัวมัวแหละรอหาจะมดถามมูถามรอโอ้ตัวหน้าก็เจอนะนายอโอเคกู้หลอดตีเมนจะจับพุ่งจะยี่เกิดเป็นนองเรียนตะกอนนายอว่าเจ้าแค่ว่ามีหอนงมีจอลูมัวมัวเจ๋งแค่ยอดหายใจจอลูเจ๋งเจ๋งขึ้นก่อนมีหอนงดีก่อนเลยนะยอดปีเตียปีนะปีเจออีเชะหล่อกูเหนียมัวเหนียอีเชะพงยืนนะยอดจะเหนียจะพงยืนกูจะซ่านงเหนียตัวพงยืนชิดถาแค่นะเจ้ากูหอนละถาไอ้ยอดมีจอคือว่าจะซ่านงนั่นหล่อแกเละหายใจจะซ่านงนั่นหล่อกูนงแท้นั่นนะยอดลินตายนะเจ้าคนกูเต็มมีลินตายซื้ออาจจะอยากแต่กูอยู่ลมว่าตัวหายเพะว่าตัวหายรองนะจะมึงอยู่ถั่วเน่จะถั่วนิดนะยอโอ้เจ้าเขาเกินเน่หลอดถั่วยอเกินมีใช้มีถั่วก็นมาอยากยอเกินอยากพงยืนรองแต่น่ะมีเลยถั่วจะอยากพงยืนแท้มีจะใช้มวงกีนจะเน่จริงจะถั่วนะอยากยอเกินจะหลัดเต่าหลัดลูกอ้อก้ออ้อก้อซึ่งเคี้ยแกมุ่งจะหายรองซึ่งนะจะหอนได้จะยอหอนได้จะใช้จะใช้ได้ก็เต่าชื่อสิ่งจำเป็นยอเกินว่าพอโลหอนลุถั่วหรือตัวจับเปียจะต้องรอเท่าอยากให้ตัวเหลือหายได้จะช่วยยอเท่านั้นจะน้องมาลียอจะน้องมาจะลียอจะเกี่ยวจังรอเท่าจะลียอจะเกี่ยวเหลือรอใช้เด็ดแท้นะอยากจะคนจะกูจะตัวแช่ตอนเน็ตแต่กูจะได้จังเลยมันมีเชิงการเท่ามันมีสอนเด็กคู่แข่งจะบอกกูให้ตัวจะยงเสียขออย่างอยากขอจงเกินจะพยายามยื้อขอเกิดกูเต้นนี่เลยอยากเล่นแต่ให้สอนเด็กวันsau chỗ từ cửa rời muộn tới nằm mà cô giấy tuân hình cái quả giá tan lò cô tàu mua spot nó sẽ cô tàu giờ hay là một ô tu trò thế là sự rồi giờ đặt chân rồi này cô cho tàu bao lời cho chồng cho nó giờ ô tu trò là sự giờ hay một ô cho cái quả lời hay là một ô bồ đề sáp cho cái một ô món nọ giờ nhân đôi tay chuyển nhân là nằm mà cô mới chèn đồng mỏ lên nằm mà cô giờ cho cái một ô món nọ thế đó.กูมอนอ่ะจะรู้ตัวแซ่เลยดูบริษัทน่ะอยากมากูมู่อยากจงนอเลยสิอยากยิ้มตุ้ดชอบกูใช้มุนจื้ออยากเงยอยากตุ้ดชอบไปกอดใจช่วยน่ะอยาก
จะขอนอจะอยากขอเกี่ยวกับปิดถามเมนจูมินจะมียิงเป้าที่ยิงปอแต่เราชนจุยยิงมั่วอยู่ตัวคือจอดรอให้โอแต่ยิงจะตัวต้นในจงมาจะปิ้งเป้าเลยตัวต้นในจงแท้นะยะขอเต็งเมนเกิดแต่เลยยอตัวเลยตัวแท้จะยอนมาขอนอมาจึงอยู่นิ่วนิ่วเต่าแท้จึงอยู่ยอต่อกันนะใช่ยงในจ้าที่จะเราชนจุยกูจะเต่าให้เตะแต่สิ่งยี่จันยี่เป็ดจะไปยิงเป้ามาอยู่เป็ดจะยิงเป้าจะตานัวที่จะหัวเลยจ้าเต็งเหม็นเราจะต่อเท่ารอแทบจะต่อมู่ว่าต่อเสาแท้เราในเราหยอกเลยจึงเหตุเดียวอยู่ต่อแท้อยู่สุดสุดรอกล่องไอ้ลู่มวยลู่จีดีมูป้าเกาะหายต่อเกาะต่อมู่สุกเกต่อเราในหยอกที่จะหัวอยู่ไทยแม่อยู่แช่จอมินจะจอดจอดกิติมุ่งพลอยเลยสยอลิ้นตื้อแท้แต่สิ่งอย่างนี้เดียวขอเต็งเหม็นเราที่จะหัวจะยอยอให้แต่จะยอว่าชนจัวตัวกึ่งตัวนั่นมาคุณยังจะยอยอีตัวหนึ่งตีหลีแห่นั่นยอตัวหนึ่งตีหลีแห่ยิงเป้าจ่อให้แต่หนึ่งถ้าว่าชนจัวตัวกึ่งทำให้เมกาเหล่านั่นจะหนึ่งว่าทะลุล่าจีนแต่ในมอตูลงก้อนว่าจูเสียไอ้ก่อว่าจะติ้งเหม่งเจ้าว่าชนจัวตัวกึ่งใจมวนแต่ไอ้ก่อว่าหนีป้องแย่ป้องเจ้าดอเถะหนุ่มเถียงตีและสยอโอเลวเรียนจานจะเป้าแท้วิโอไม่ยิงเป้ายิงปอแต่กิติมพงพลอมวยเชียร์คู่นายอดแล้วยิงสิลุจีอีเกี่ยวกับการนี้ฮอร์มัวฮอร์มัวยืดตัวป้อนแย่และสยอฮอร์มัวยืดเตียนชายฮอร์มอนชัวพวกมีการแย่อยากขอหน้ามาอยากขอเกี่ยวลุจีมันจะการหนึ่งนายอดขอคู่หายเนาะอุทโธรอเลยนะน่ะพี่สอเกคืออยากไปเจอยิงมวลตันโตขอคือยิงมวลตันโตขออัวไปยิงอุ้มโอยอยอจะไปยิงคือตอนรูดปอดตรงและจะถึงหายตาสยอหายใจเปย์หอหล่อมัวที่อยากเฉาใจและเสียมัวที่อยากจียอหมู่มัวตีคอนแต่เจ้าคือน่าจะยิงจ้อนแย่จะเคยตอนรูละยิงเยอะยงจะจมวยอังกฤษน่าจะแค่ยิงจะป้าจะตอนอยู่ในช่วงนั้นอยากจะคอนเจกูหาละตอนละรู้มัดถะข้าเขาชิ้นมวยในนอเราจะเดินซอสาริทางแท้วิเดียไปปออีตัวตัวหนึ่งหอเจ้าติ้งแห่งเอยอให้แต่หนึ่งจะต่อมวยอีคอโอจังลีไอเลยหอละตอนละแอหลังแหล่นายอละแอหลังแหล่แท้ละตอนละอัวเราจะขอจะกูเยอะขออัวจะช่วยรองนายอจะคนเราจะยังถือแก่เราที่ยิ่งป้าป้าเทปยิ่งลู่ๆนายอจะคนเราจะกูหอหลอดถะแท้หลอดหลอดให้มินจูอินจะเนาะไอ้บางที่เชื่อแต่ไม่เจอเนี่ยจะซื้อจะพ่องจะยืดอยู่การเชื่อแท้เขาอยู่เป้าลินละไอ้กูเราถามไอ้เมรินตาไอ้แต่จากการเราถอดติ้มมวยอีกคอติ้มแอนจิลาเปียจะถัดโดไอ้ว่าการเราจะกลัวจะถามแอนจิไอ้แต่ลูกเจนยูโนโอเนี่ยจะลูกที่เชื่อลูเซ่แท้อยู่แคนยูโมเรจันละแต่ฉันลูกเจนยูโนลูเซ่กูจะจะตุ่ดอยู่เสียกูชั่งล่าให้เดียชอที่จอมเชลยอสจะมาซื้อกับตัวหนึ่งตัวจงในจงตัวชิงเยี่ยชิงจอนเลยแล้วเลี้ยงเลยเท่านั้นไอ้ยาวีดูเสียเตอร์เจทอนไอ้วีแต่ยูเคนเตอร์เจทอนนี่ฮอตจีการรอว่ารอเลยชิดถ้าไอ้ไม่ขอจงลีนั่นจะเลยกูอยู่ชิลิโนอย่าแต่ยูเคนสามตัวตามมาเกาะตัวหนึ่งคือเก่งเก่านั่นไอ้ยาจะเลยหายเดินสนะจะกูหัวหลอดถามเมนจูเมนจูลินได้วันที่เจสซี่มีจะพุ่งจะยืดจะเนี่ยจะซีอยู่กันเชียร์แท้อยู่เป้าอยู่ลินได้ซื้อจะกูหัวถามเมนจูเมนจูลินซื้อไอ้เปรีจัวชินจีดูดีจ้าอย่าเต็มหมดดีจ้ามุมก้าเฮาและสยอให้มุมเจนั่นเราเปรีจัวชิดถ้าแท้ชีไฮโดนะจะพุ่งจะยืดไอ้เสด็จนอกการย่อจง